ติ สิทธิชัยยมังคละอาคม พรหมวิหารสถานหลวงวิเศษ เพื่อว่าให้เป็นเหตุแก่สัตว์ทั้งหลาย ทั้งอยู่สุข ภูกมานกระเสริมเติมของพระบรมโพธิสัตว์เจ้าแห่งเฮา อันได้สร้างโพธิสมภารนั้นมาเป็นพระธาตุ เพื่อให้ได้เลี้ยงรัดตัดพญาสัพพยตญาณ การเป็นพระทัสสานาคาสมุทฐาน ถวายนมัสการแก่พระพุทธบาท โอกาสใสสีวิปุลอดุลพหุลเตโส ชัยยมังคลาธิเรก อเนกศรีสวัสดีไมตรีจงมีแก่นรเทพา มนุษสานาคาโคต กุมภัณฑ์คันธัพพยักขารักขาเทพดา สุราสุรินทร์อินทร์พรหมยมยักษ์มหาราชาธิปติราช สาราช จงฮู้โฮมเปิงหาหิตานุหิตาประโยชน์แก่ตนแก่ท่าน อย่าได้ขาด อย่าได้ประมาท จงตั้งใจฟังยังมหาสังฆาต อันจักโผดยังวรพุทธศาสนา ตามบุพพาจารย์เจ้าสังคายนา ตาว่าได้ 5,000 พระวัสสา เพื่อให้ฮู้ว่าศาสนาพระพุทธเจ้าแห่งเฮาทั้งหลายนี้ จักดับยังสังขารธรรมเสียแล้ว และบ่ฮู้เฒ่าบ่ฮู้เข้า พยาธิบ่ฮู้ตายบ่ฮู้เกิด บ่ฮู้ตั้งกำเนิดในวัฏฏะสงสาร เมื่อไพรุนพุนตะแลด้วยแท้ พระพุทธเจ้าแห่งเฮาอันได้สร้างโพธิสมภารนั้นประมาณได้สี่อสงไขยไปแสนมหากัป นับแต่ได้รัฐพยากรแทบเป็นพระเจ้าที่ฟังก่อนฟังเมื่อ เป็นฤๅษีสุเมธรเจ้าก็ได้ทอดยังตนเหนือกาเลวะหากเป็นเขาตราบต่อเท่าทอนได้เป็นเจ้าสิทธัตถ์ราชกุมาร เจ้าก็ได้เสวยศรีสมบัติในปางคะปราสาท ราชมณเฑียรนั้นประมาณว่าได้ 16 ขวบเขา เจ้าจึงได้เสวยสิริราชสมบัติเป็นเจ้ากษัตริย์แทนพ่อ นั้นประมาณว่าได้ 29 ปี จึงมีนักสนม 60,000 หน้าสวยชื่นโสภา มีนางยโสธราพิมพาเทวีมเหสีเป็นเขา เจ้าจึงเล็งเห็นคนเฒ่าคนเขาพยาธิและคนตาย เจ้าก็ยินนายภัยหนีคืนในสังสารทุกข์สุดขนาด เจ้าจึงมีพระราชจินดาว่าอันสังฆาสังสารทุกข์นี้ตั้งเป็นนานาเทนอ บ่ฮู้ขาดจากคำว่าเฒ่าคำตาย ควรที่กูพระองค์สิหนีไป ขวนขวายหาพญาสัพพยุตตญาณดวงยิ่ง จึงควรสะแล เจ้าก็คิดอานิงดังนี้แล้ว เจ้าก็ได้ละพาเสียยังลูกแก้วและเมียฮักกะคาสาเนหาวรปิตาราชมารดาแห่งตนเสียแล้ว เจ้าก็จึงอานัดยังสันนะอามาตย์ให้ไปห่างมาแล้ว ยังมาแก้ววรคัน ำแก้ว อันละไมแล้วด้วยบารมีดวงสนิท จินติตวา เจ้าก็ตรัสเกศแก้วเกสี โมลีขัตตาขึ้นเหนืออากาศด้วยคำลาด อธิษฐานว่า ผีกูจักได้เป็นพระเจ้าแท้ เกศเกล้าแห่งกูอย่าได้ตกลงมาเหนือแผ่นดิน จงบินอยู่เทิงอากาศ เมื่อนั้นอินทาธิราชฮู้แล้วจับกาอบแก้วมาจอดจมเอา เมือถาปนาไว้เหนือสันตาวติงสา ปรากฏชื่อว่าพระเกศแก้วจุลมณี ยังมีในกาละบัดนี้แล ด้วยแท้พระพุทธเจ้าแห่งเฮานี้ทรงผนวชบวชนานประมาณว่าได้ 6 วัสสาแล้ว พระตนแก้วจึงเสด็จเข้าสู่ข่วงศรีมหาโพธิ์ แท่นแก้วสูงได้ 14 ศอก เจ้าก็อวยหน้าหอตะวันออก หนบัวลภาพญามารจึงใส่ลูกสาวทั้งสามสาวงามอยู่ มีแง้มมีแง้มสองปลายแก้ม คือดังผิวคำ จำไม่นางทั้งสามมากระทำมายาตันต่อกิ่วหอเนืองนา เพื่อให้สัพพัญญูกษัตริย์ล้อมเขาสุดทางยิ่ง เมื่อนั้นพระสัพพัญญูเจ้าจึงแง้มหัวสักเล็กสักน้อยแล้วจึงกล่าวว่า อิทธิเอ๋ย สูนี้มากระทำมายาตันต่อสักกิ่วหอเนืองนั้น เพื่อว่าอยากให้องค์กูพระตถาคต ตถาคตนี้เมือเป็นผัวสูแท้อันสะลือ เมื่อนั้นลูกสาวพญามารก้มหน้า อยู่บ่ปากก้มหน้าหากกลายเลย ลวดกลับมากายหายเป็นยาเฒ่า เฮ็ดนมนานอยู่ตัวตวยถวกตวย ขึ้นมาเว้าพญามารตนพ่อ เมื่อนั้นพญามารตนพ่อผู้มีใจบ่ฮู้เหตุพิจารณา ขึ้นขี่ช้างตีนหลังเหยียบสันฟ้า ตีนหน้ากายขอบจักรวาล ปางเมื่อพญามารหบหัวเหี่ยวเอาแท่นแก้ว คือดังแผ่นธรณีหลวง จักพาปืนแตกออกเป็นสอง คือดังขวัญแสงฟ้าผ่าลงมา ขี้เข่งขี้เกิน นางธรณีตื่นอยู่หิหนตะล้วน ในใจอยู่ขี้คอยขี้คอย เจ้ายอดซอยออกมาแล้ว พูดเกศแก้วสีว่า สัจจะปารมีสังสาดแก่พระบาทเจ้า ตนสร้างโพธิสมภารนานประมาณว่าได้สี่อสงไขยปลายแสนกับนับมาเป็นแพง ข้ายอมแต่งจำนำมาพระขันทีเจ้าลังแถวนำทั้งห้ำผม ข้ายอมนิยมมาทุกชาติ น้ำบ่ขาดแก่ไขแห้งในหัว เมื่อนั้นพระก็บ่มีผัว จึงสังสักจาด คือดังไกรสอนสีหาราชตัวลงมา เจ้าก็คิดถึงปารมีธรรมเจ้าอยู่จ่าใจจ่าใจ เห็นจักได้เลี้ยงรัตถสัพพัญญูในเมื่อ พระโสเรยะตกต่ำค่อยแก่พญามาร คือดังดินด่านหลวงจักกาพาเพื่อน เอากันพันขึ้นเมือสู่เมืองคนในเมื่ออารุณออกแล้ว พระตนนาแก้วจึงเลี้ยงรัตตัดพญาสัพพยตตัญญาณดวงยิ่ง เจ้าจึงได้โผดสัตวาโลกให้พ้นจากโภคะสงสารถึงนิรพาน นามธรรมเจ้าอันบ่ฮู้เฒ่าบ่ฮู้เขาพยาธิ บ่ฮู้ตายบ่ฮู้เกิด บ่ฮู้ตั้งก ำเนิดในวัฏฏะสงสาร เมื่อไฟลุนพุ้นสะแล ด้วยแท้พระพุทธเจ้า แห่งเฮาทั้งหลายเทียนยอมโปรดปานะสัตว์ทั้งหลายประมาณว่าได้ 24 อสงไขยไป 6 ล้านโกฏิตัว สัตว์หากเป็นประทัดแห่งพระพุทธเจ้า ทั้งหลายมาก่อนพุ้นสะแล ด้วยแท้พระพุทธเจ้าแห่งเฮานี้โสด โปรดปานะสัตว์บ่พอประทัด โดยดังพระเจ้าทั้งหลายคงมีแล้วแต่ก่อน จึงให้ตั้งไว้ยังวรพุทธศาสนา ประมาณว่าได้ 5,000 วัสสาแล อันนานี้โกฏพระมหามุนีศรีรัตนตนแก้ว อันนั่งอยู่แล้วเหนือแท่นแก้ว อันมีแถบเค้าไม้ศรีมหาโพธิ์ปรากฏ ได้ชื่อว่าศรัทธาเป็นอันนรเทพา หากบูชากราบไหว้ พระพุทธเจ้าก็ยังคมได้ส่องให้เห็นทาง แก่สัตว์ทั้งหลายอันหลงไหลไปในพงไฟป่ากว้าง เนื้อเถื่อนหายหมู่เสือหมี พระก็ยังไปหลวงหลายฮุงแกง เพื่อให้เห็นทางข้ามกันดารทั้งสี่ ฮอดที่นั่นอยู่เย็น อันนั้นคือพระมหามุนีสอนรัตนตนแก้วนำมาแล้ว ยังธรรมเทศนาสั่งสอนให้สัตว์ทั้งหลายฝูงเนืองนองอยู่ในโลก คือโอฆะสงสารมีการเต็มไปด้วยหมู่เนื้อหายหาราชสีห์ คือโพยไฟพิษพยาธิหายแสนโศกเศร้าเมื่อนาน พระก็นำเอามายังธรรมเทศนา ถือคือคมไฟเฮืองฮุงใจ เพื่อให้สัตว์ได้เกิดในนิรพาน พระก็ทรมานสั่งสอนสัตตานิกรนานประมาณว่าได้ 5,000 วัสสาแล้ว พระตนแก้วจึงนิรพาน เจ้าจึงเห็นสัตว์ในสงสารแสนโลก คือว่าขันธ์ทั้งห้าโลกาธาตุยิ่งนักหนา คันว่าจุติมรณะแล้วลวดปฏิสนธิ คือว่ามาเกิดเป็นคนชรากันถอยเฒ่า สมโศกเศร้าวิการเหนือนางยานลูกครันคืน อาทินมือสั่นไปมา หูตาหลงสะพังผาดพยาธิ แสนสิ่งไข้ของจริงผิวไฟ มีทั้งหืดไอขยองคอ กดโขเป็นเวทนา แม่นว่าแสนเยียวยาก็บ่มีปัวใด แม่นว่าแสนฮ้องไห้ก็หากแค้นได้ แสนว่าน้ำตาไหลและมุกย้อย ค่อยๆ ลำแลหา แม่นว่าแสนสิเอามือตีอกตีท้องก็บ่ขึ้นมาได้ ละขับไปดูได้ ให้ชีวิตจิตมรเนตรตั้งบ่ฮู้จักกันให้และอันดี อันนี้เป็นทุกข์ในวัฏฏะสงสารหลายหลาก กันหนึ่งฮักมักกัน กันแล้วเฮาพ่าย เฮาพากเป็นสอง อันนี้เฮาเป็นทุกข์กันทำ อันนาลำในห้องโลกาการ ยากให้สะอึกสะอื้น พากจากคำฮักคำมักนั้นบ่ฮอนได้ ห้อยหำให้เฮฮ้อน พระทศพลตนเห็นแล้ว จึงเสด็จเข้าสู่เขตเมืองแก้วเก่า คืออมตะมหานิรพาน เจ้าก็ทอดตนเหนือสุวรรณมันจาดฟังไม้หังสองตนที่พิเศษอันมีในประเทศตาท้องห้องเมืองกวาง ชื่อว่ากุสินารา เจ้าก็ท่านจาราจากับจอมเจ้าอานนท์ ตนเป็นลูกศิษย์แห่งพระตถาคตเจ้า กูอย่าได้ประมาทแท้เนอ สัตว์ห้องโลกโลกาสัตว์ทั้งหลาย เกิดมานี่ ลางเทื่อมี ลางเทื่อไร้ ลางเทื่อได้มาแล้วลวดเล่าพลอยเสีย แม่นว่าเป็นผัวเป็นเมียก็อย่าได้จงใจเชื่อ ลางเทื่อกิ่วโกรธเบื่อจงซัง ดอมโทษโมโหจับจอง เจ้าก็มีสองหวนมาเห็น ทุกข์ที่ฮ้ายอันจักกะถึงตนเจ้าทอ ฮู้ขวนขวายสัตว์ข้ามยานน้ำกว้าง กล่าวคือวัฏฏะสงสาร อันเห็นมาปานดังผู้พระตถาคตนี้เถิน อานันทาดูราอานนท์เอ๋ย ในเมื่อศาสนาผู้พระตถาคตลดปลดไปได้พันวัสสา หาอรหันตาขีณาสวะเจ้าตนประเสริฐ ตันจักได้เกิดยังอภิญญา ฌานนิโรธโพธิสัตตานิกรก็บ่มีได้เลย ในเมื่อศาสนาผู้พระตถาคตาละลดปลดไปได้ 2,000 วัสสา หาบุคคลาผู้จักขึ้นใจ ไตรปิฎกกันจักยกออกมาเทศนาด้วยปัญจานิกายทั้งห้านั้น ก็หาบ่มีได้เลย ในเมื่อศาสนาผู้พระตถาคตาละลดปลดไปได้ 3,000 วัสสา หาภิกขุสงฆ์อันจักทาลงสังมาสังฆาประชุมกันถ้วนทีให้ฮู้ ที่แจ้งว่าสังฆกรรม เป็นต้นว่าอุโบสถอันจักได้ปรากฏไปด้วยจตุตถสีปนราศีสามัคคีรส อันนั้นก็หามีได้บ่ได้เลย อานันทะดูราอานนท์เอ๋ย ในเมื่อศาสนาผู้พระตถาคตล่วงไปได้ 4,000 วัสสา หาได้จีวรเป็นสังฆาติเรก อันจักให้เป็นคุณาติเรกอเนกแห่งโยคาวจรเจ้านั้นก็หาบ่ได้เลย ในเมื่อศาสนาผู้พระตถาคตละลดปลดไปได้ 5,000 วัสสา มาตราว่า บุคคลาผู้ใดมีผ้าเหลืองน้อยๆ ห้อยว่าไปมา เขาคนทั้งหลายก็สมมติว่าบุคคลาผู้นั้นเป็นภิกขุภาวะในกาลยามนั้นสาแล ด้วยแท้ศาสนาผู้พระตถาคตายังคำลบจบ 5,000 วัสสา สังขยาด้วยเดือนนับได้ 60,000 เดือนบ่คลาปี จักนับเป็นวันศีลได้ 240,000 วันศีลบ่มีแผดผี จักแจกเป็นวันอุโบสถได้ 120,000 อุโบสถ ผีจักกดเป็นฤดูได้ 4,000 ฤดู มาปูเป็นปาทาส ผี จักจัดเป็นวันได้ 5,800,000 วัน ผีจักฝันเป็นยามได้สองตอนปลาย 8,800,000 ยามสะแลด้วยแท้ ศาสนาผู้พระตถาคตยังมามอ ยังคำคมลบจบทอ 5,000 วัสสา จึงหมดศาสนาในปีสวด ยิ้มหันตาฤดูเดือนหกเพ็งวันพุธบริสุทธิ์เมื่อเต้านี้ มีในนักขัตฤกษ์ถืกลูก ชื่อว่าสาขายามแถจักไก่หงอรุโนไทย ไขรัศมีปองอภัยงามดูสะอาด แต่นั้นพระสารีริกาธาตุเจ้าทั้งหลาย อันใหญ่ยังอยู่ทุกหมู่ใหม่ไฟฟ้าน้อมทั้งจอมเขาคันธารา ทั้งสาราคูคามมหาสมุทรสุดแดนแสนโกฏจักรวาล อันเป็นที่ตั้งอยู่แห่งหมู่ผีเสือน้ำนาคา คุ้มเมือง วงห้าแดนสวรรค์ก็บ่มีฮู้เศร้าแสนนั้น พระสารีริกธาตุเจ้าทั้งหลายจึงเสด็จลงมาประสุมชุมนุมกันในข่วงมหาโพธิ์ เหมือนดังพระเจ้าว่าโพธิ์ยังทรมาน ค่อยไขขาขึ้นหน้าเหนือรัตนบัลลังก์กะสังแทบเข้าไหม้ศรีมหาโพธิ์ แทนแก้วนั่งแนบมาแล้วพับพานั้นเชิงตะถึงกายยาม งามสูง 18 ศอก พระก็เล็งงาเปล่งออกยังสัพพันนารังสี แต่ปฐพีพุ่งขึ้นหุงทั่วพื้นสมุทร ปัปพาตาลัสสา อามะวันนะวันนะบักกาคา อาวัคคายามะยามะเวละเวลาเหลืองหลายหลากเหลื่อมผ้าผาก เปล่งผ้าฝ้ายทั่วทิศสาบรภาพะ เปล่งรัศมีเปล่งไปไกลมาละวังละไว้เวียนเยียนขึ้น เกี่ยวกอดเท่าโมลีเวียนรัศมีไฟแผ่คือดังสายฟ้าแมบเมืองห้วย 6,000 ปลายพิหานาถคือดังสุวรรณาคาเจสีปัญจาตถาปภาสาลารัศมีเหลื่อมไหล แสงแดดตาอ่อนหงสวาทรัศมีสะลงงียังงียัง คือดังน้ำตาคังใสใสคำคันที เขียวก่อเขียวงามงียับ คือดังปีกแมงคับทับมาเหลี่ยมงียองงียองปิดพีตา ทันทีหาเหลืองก็เหลืองงามหลายหลาก คือดังบุญนาคน้อยสอยสุรพีดุจดังจำปาและจำปี การเกตงามเพียงอาเพศอโนสาโลหิตาตาโลหิตาโลหิตา ทันทีแดงก็แดงงามงียองงียอง เดียงยาแดงเกียงอาสองสุกุมารเทียมดังอาจารย์ เทียมทองอาจารย์เฮียงเฮียคือดังดอกไม้เมื่อนงบาน สุกุมารเฮืองหุงมีวรรณะเพียงพุงสุริยา โอทันนาตา โอทันนาตาทันที ขาวก็ขาวสุดตายิ่งมีวรรณะเพียงสิ่งสังขารยา มายายยายยังอายุเป็นผู้ปลอมซ้อนหลอน ทันทีอ่อนก็อ่อนงามกลมเกลียง กลมมากินขึ้นแต่หาเนื้อวางคิว เมื่อฮอดอาณาราชอันนี้พอแต่จะอุปมาอุปไมยให้เป็นนาเทียมเหตุ วิจักกล่าวหมดอาอุปาเทศแท้ก็ยอมหลวงหลายรัศมีไฟแผ่ล้อมคือดังเกศาอ้อมบ่หูที่ห้อยหอบ คือดังพระจันทร์เจ้าจอดเมืองแมน มีทั้งบริวารแสนสองดวงดาวเดียลาดาด คือดังพระสุริยาสองอาจสองใสงามหุงนันนาหุงทั้งหาตาหุงทั้งตีน เห็นทั้งยินทั้งพรหมยมยักษ์นาคพุทธมนุษย์กุมพันขันธาสัพพะยักษ์อารักขาเทวดาอิศวรอาวร มีมือถือถุงกระดาษและถุงใส ถุงทองกล้วยแก้มมาต่อปาถูปปาทิพย์ไตต่อตามเทียนประดับวนเวียนทุกกาภาค เครื่องเล่นหลากหลายประการเสพสังอาคารมวลมิ่งมีทั้งตะพนพร้อมปีผาด ซ้อหอยสังตุริยงอาคีคืน ขับซอยยาซื่นบูชาสาธุการตาแวงเท่าถึงบุญอุลหนขี้เกิก พาลึกเท่าถึงพรหม ละงมเสียงป่าห้องจองใสสีพระธรณีไหวสุขแห่งดวงแก้วแก่นอัศจรรย์ โอสุเม สูนผันนาลงมาขี้กวางขี้กวางนำมาสมุทรกวางต่อกวาง ก็มาฟาดตีฟ้องละน้องเป็นข้าวตอกดอกไม้บูชา แก่พระแก่นไทยชินนาศาสดา เมื่อนั้นจึงขอโอกาสอาราธนา พระสัทธาโคดมบุรมบุพิตเจ้า เพื่อว่าให้อุปวุฒิเทศนาอันเป็นที่สุดที่ซอย เมื่อนั้นพระยอดซอยสัพพัญญูจักได้เป็นผู้สั่งสอนสัตตนิกรทั้งหลาย 7 วัน 7 คืนแล้ว พระตนแก้วจึงยกขึ้นยังหฤทัยอันนาไขกะโอบแก้ว แผ้วใสสมใสเต็มไปด้วยปัญจคันธะ ละของหอมกล่าวคือกาโอบน้ำอมตะมหาสาเสลา ยายหยาดห้วยห้วยไผใสเป็นรัสสา ธรรมเทศนาไขสันนาโสด หมดทั้งอินทร์ โพทั้งพรหมยมยักษ์นาคพุทธกุมภัณฑ์คนทัน ยักษ์กาลักษาขาเทวดาอิศวร ชวนกันมาส้มซื่นยินแต้ม ตื่นเว้นจากบาปกรรมตนได้กระทำผิดทุจริตสามประการ กล่าวคือว่ากายทุจริต วจีทุจริต มโนทุจริต โลภะโทสะโมหะ กิ้วโกรธโสดเสียหมด เหตุว่าตนได้ดูดกินน้ำมาธุรสอันหวานใจอ่อนหนาคอซอย เมื่อนั้นพระยอดนาซอยใสสีสัพพัญญูยังจักได้เป็นผู้สั่งสอนหมู่สัตตานิกรทั้งหลายคู่วันคู่คืนแล้ว พระตนแก้วจึงนาง สู่พันหูบสูบจิตนาใจไปทางใด ไผก็บ่มีหูฮอดตาก็ทอแย้ง ยอดหน้าน้ำกว้างเก้าคืออมตะมหานครนี้ละผ่านพ้นสะแลด้วยแท้ อติตาภาวะ ละพุทธศาสนา อันว่าพระพุทธศาสนาอันล่วงไปแล้ว และมาถึงในวันนี้ได้ 2,329 กับทั้งวันนี้เป็นเข้าปดเข้ามา ในวัตตาสาวัตตาฤดูเดือน 10 ออกใหม่ ค่ำคืนวันอังคาร ผีจักสัมปยุตด้วยวันไทย ว่ามือกดสันพระจันทร์แจ้งจอด นักขัตฤกษ์ถือกาหน่วยชื่อว่าหัตนาถา อันสนิทสถิตอยู่ในพันนาอาราศี ในวันนานี้แลด้วยแท้ จัตตาโรโวธิธรรมสี่ประการนี้ กล่าวคืออายุยาว พิเศษมีพรรณะเพียงอาเพศใสสุขสนุกในใจบ่ขาดอาจให้แล้ว ยังอาโลคายะถ้วนนาสีปทาปฏิภาณะถ้วนหก อธิปไตยถ้วนเจ็ด จักฮักษาองค์สมเด็จมหาสังฆราชผู้เจ้า ตนเป็นเงาด้วยศีลาทะลงผู้นามีมากยอดเนื้อ อดเงินนายอยากคอยกระทำเพียร ใจเสถียรถึงขนาด องค์อาจด้วยปัญญาทะลงวัตสา เป็นแก่ไมตรีแผ่เมตตาทะลงกรุณามุทิตาอุเบกขาผายแผ่ ฮอดทุกกำทุกภายและทะลงสุตตานิกาย ทั้งห้าสูตร อันวิเศษจบเหตุพร้อมวินัยอภิธรรมไขอัด แจ้งจอดศรัทธาฮอดถึงปัฏฐาน มีอลังการอันวิเศษจบเหตุพร้อมวินัยอภิธรรมไขเฮียงหาบ ขอให้ได้ปราบมาแผ่ฝูงหมู่ควยไฟ ขอให้เจ้าหาย